여러분 안녕하세요. 영어제국의 영재쌤 인사드립니다. 오늘은 수능 특강 영어 독해 연습 3강 5번을 보도록 하겠습니다. 지각의 틀 때문에 컴퓨터 소프트웨어와 웹사이트의 사용자들이 가지고 있는 지각의 틀 때문에 사용자들은 자주 종종 버튼 혹은 링크를 클릭을 하게 된대요. 그것들은 무엇이냐면요. 그렇죠. 버튼과 혹은 링크를 신중하게 바라보지 않고요. 됐죠? 다시 한번요. 컴퓨터 소프트웨어와 웹사이트의 사용자들이 가지고 있는 지각의 틀 때문에 사용자들은 자주 종종 버튼이나 링크를 신중하게 바라보지 않고 버튼 혹은 링크를 자주 클릭하게 된대요. 디스플레이에 대한 그들의 지각은 어디에 더 근거를 두고 있대요. be based on 이렇게 병렬 구조가 됩니다. 그러면 뒷부분부터 해석을 할게요. 요거는 요거는 존재하다, 있다, 실제로 어디 위에, 스크린 위에, 즉 화면상에 실제로 존재하는 것의 근거, 더 기초, 근거를 두기보다는 그 상황에 대한 그들의 지각의 틀이 그들로 하여금 예상하도록 이끌어주는 것에 더 기초하게 됩니다. 근거하게 됩니다. 다시 한번요. 디스플레이에 대한 그들의 지각은 실제로 화면상에 존재하는 것보다는 그 상황에 대한 그들의 지각의 인식의 틀이 그들로 하여금 예상하도록 이끌어주는 것에 더 기초를 둡니다. 근거를 둡니다. 이것은 윗 문장 전체를 가리키는 겁니다. 2번 문장 전체를 가리켜요. 이것은 때때로 소프트웨어 디자이너들을 당황하게 만들어요. 그 다음에 이 who는요, 계속적 용법인데 for they랑 바꿀 수 있습니다. 왜냐하면 그들은 소프트웨어 디자이너들이겠죠? 왜냐하면 그들은 예상하기 때문이에요. 사용자들이 볼 것이라고. 스크린 위에, 즉 화면상에 존재하는 것을 사용자들이 볼 거라고 예상을 하기 때문이에요. 하지만 그것은 인간의 시력이 작동하는 방식이 아닙니다. 예를 들어서 만일 next 그리고 back 버튼이죠. next 버튼과 back 버튼의 위치가 멀티스텝 다이얼로그 박스인데 이제 다중단계 대화 상자의 마지막 페이지 상에서 next와 back 버튼의 위치가 바뀌게 된다면 많은 사람들은 즉시 그 바뀐 그 변경을 알아차리지 않게 될 겁니다. 됐죠? 그들의 시각 체계는 안심하게 되어서 부주의한 상태에 있게 되었을 것입니다. 일관된 배치에 의해. 무엇의 일관된 배치냐면 버튼들의 일관된 배치. 그 이전의 몇 페이지 상에서 버튼의 일관된 배치에 의해 안심하게 되어서 부주의한 상태에 있게 되었다라는 것이죠. 그들의 시각 시스템이요. 됐죠? 그래서 다음과 뒤로의 그 버튼을 위에서 다음과 뒤로의 버튼을 바꾸지 않았단 말이에요. 그러면 이전의 몇 페이지 상에서는 오른쪽 이 버튼을 누르면 다음 칸으로 가고 왼쪽 버튼을 누르면 이전 칸으로 가는데 계속해서 그 이전 몇 페이지에서는 오른쪽 누르면 다음 페이지, 왼쪽 누르면 그 전 페이지로 가는 일관된 이 배치로 인해서 계속해서 사람들이 이제 부주의하게 오른쪽을 누르면
앞으로 가고 왼쪽을 누르면 뒤로 가겠구나라고 인식을 했다는 거예요. 그래서 심지어 의도치 않게 무심코 여러 번 뒤로 가고 난 후에, 이건 이해되나요? 계속해서 여러 페이지는 오른쪽을 누르니까 계속 앞으로 넘어갔다가 맨 마지막에 요걸 누르면, 오른쪽을 누르면 뒤로 가도록 배치를 바꿔버린 거예요. 그래서 자기도 모르게 계속 오른쪽을 누르면 앞으로 넘어갈 거라고 생각을 하고 오른쪽을 눌렀는데 맨 마지막 페이지에서 오른쪽을 누르면 뒤로 가게 되는 거죠. 그래서 무심코 여러 번 뒤로 가고 난 후에도 그들은 계속해서 인식을 하게 돼요. 그 버튼을. 그 버튼의 통상적인 위치에서. 그래서 오른쪽을 누르면 계속 앞으로 넘어갈 거라고 하는 그 통상적인 위치에서 그 버튼들을 계속해서 인식하게 된다는 겁니다. 마무리 정리할게요. 무심코 여러 번 뒤로 가고 난 후에도 그들은 계속해서 그 버튼을, 그 원래 버튼의 통상적인 위치에서 그 버튼을 인식하게 된다는 것이죠. 앞서 말했듯이 사람들은 맨 마지막에 위치를 바꿨다 하더라도 그 위치를 보는 것이 아니라 자기가 지각으로, 이 지각의 틀, 인식의 틀에서 오른쪽을 누르면 다음 칸으로 넘어간다고 인식을 하고 있기 때문에 그 위치를 바꾸지 않고, 이것이 그 이유가 돼요. 일관된 배치, 제어 장치의 일관된 배치가 일반적인 사용자의 인터페이스 지침이 되는 이유가 됩니다. 보장하기 위해서, 대절 전체를 확실히 하기 위해서요. 현실이 그 상황에 대한 사용자들의 지각의 틀에 일치시키도록 하는 것을 보장하기 위해서 제어 장치의 일관된 배치가 일반적인 사용자 인터페이스의 지침이 되는 이유인 것입니다. 전체적인 내용 정리를 하겠습니다. 이 글은 그렇게 어렵지 않은 내용이기 때문에요. 그냥 간단하게 전체적인 내용 정리만 하겠습니다. 이 사용자들은 자신들이 가지고 있는 지각의 틀 때문에요. 버튼이나 링크를 주의 깊게 보지 않고 무심코 막 클릭하는 경향이 있어요. 그래서 소프트웨어 설계자들이 실제 화면에 있는 그 명령 체계와 사용자들의 그 지각의 틀이 일치하도록 제어 장치를 일관되게 배치해야 된다라고 하는 내용입니다. 됐죠? 그래서 지금까지 긴 강의를 듣는다고 고생 많으셨고요. 열심히 공부하셔서 좋은 성적 받길 바랍니다. 감사합니다.